มาโลด มาโลด นางกำลังสิมาฮอด สำบายดีพี่น้องป้องปาย อุ้ย มีไผโชคไผหมานนะพี่น้อง มีไผโชคไผหมานนะ มีไผรวย มีไผสิได้กินมาม่า มีไผสิได้กินปลากระป๋องแน่พี่น้อง อุ้ย เบิ่งแหน่ทะเบียนรถข่อยนะพี่น้อง ฝันเห็นรถเจ้าของอยู่ใด จะแม่นสู้อะ หลานชายก็บอก โอ้ย พี่น้องเอ้ย เมื่อยม้อยซื่อ เมียบอกบ่เบิด เมียบอกเลขบ่เบิดนำ อุ้ย หึนเด้ ผู้ใดหมานแน่พี่น้อง ผู้ใดรวยแน่ คอมเมนต์เข้ามาบอกข่อยแน่พี่น้อง เลขก็ถือว่าออกงามอยู่เด้พี่น้อง เลขนะงวดนี้ แต่ก็ดีใจพี่น้อง ป่านนี้กับเมียข่อยหมานป๊าด ตั้งแต่เข้าวัดนี่พี่น้อง ตั้งแต่เข้าวัดนี่เมียข่อยคือดวงเฮงแท้พี่น้อง ถืกเลขติดต่อกันสองสามงวดพี่น้องเอ้ย ป่านนี้ก็ถืกพี่น้อง ป่านนี้ก็ถืก ปาคีถืกหรือบ่ถืก บ่ฮู้พี่น้อง เดี๋ยวรอมาจั่งสัมภาษณ์นางพี่น้อง ตอนนี้กำลังลงมาฮอดบ้านใหม่ เพิ่นแวะปาคีพี่น้อง เพิ่นแวะปาคี จักหน่อยก็ฮอดแล้วพี่น้อง เดี๋ยวมารอพี่น้อง เป็ดไก่ทะละเกลือพี่น้อง รอนางมานี่ รอนางมาพี่น้อง ถ่ายคลิปนำกันเนาะพี่น้องเนาะ อุ้ย หาเห็ดก็จะแม่นม่วนแท้ม่วนว่าพี่น้องเอ้ย เห็ดน่ะกำลังออกพี่น้อง แต่ว่าเว้ามื้ออื่น เดี๋ยวข่อยสิชวนนางพี่น้อง ถ้านางสิไป ถ้าบ่ไปมื้ออื่นก็น่าสิไปมื้อฮือพี่น้อง เพราะว่ามันแดด เอ้ย มันเอาพี่น้อง ฝนตกลงมาแล้วมันเอา ดินทางบ้านมีเสียงพลานี่เป็นดินแบบดินทรายจังซี้นะพี่น้อง แถวหาเห็ดเผาะน่ะ บัดนี้มันซุ่ม ซุ่มพี่น้อง ป่าแถวทางนั้น โอ้ย จะแม่นดีพี่น้อง อากาศโคตรดีเลยพี่น้อง อากาศดีแฮง ป่านี่น่าย่างแฮงพี่น้อง อุ้ย ดีใจพี่น้อง เมียถืกหวย เมียข่อยถืก 100 พี่น้อง มื้อนี้เมียข่อยได้ 100 ป่านนี้จักเพิ่นได้จักบาทพี่น้อง รอเพิ่นลงมาก่อน ซุมเพิ่นเฮกันอยู่พี่น้อง ส่วนข่อยถืกกิน ถืกแดกพี่น้อง เบิดหลายร้อยอยู่ เมียบอกเลขบ่เบิดนะ บอกเลขบ่เบิดพี่น้อง เมียน่ะก็ได้ เพิ่นโทรมาหาข่อย เพิ่นว่าถืกบ่ ถืกบ่ เพิ่นว่าถืกเลขบ่ ถืกหยัง ข่อยว่า เจ้าให้ข่อยตัวใดสิให้ข่อยถืก นางบอกว่า เอ้า ข่อยให้เลขบ่เบิดติ นางว่า ให้เลขบ่เบิด นาง ตอนที่ข่อยแชทถามนางนั่น นางยังบ่ทันละแปล นางว่า แต่นางให้เกริ่นๆ มาก่อน คือวันเกิด วันเกิดข่อยพี่น้อง มื้ออื่นวันเกิดบ่าวลีโอเด้อ เหล่า FC ทุกคนเด้อ มากินวันเกิดพี่น้อง จักสิเฮ็ดหยังสู่หมู่สู่พวกกินพี่น้อง มื้ออื่นวันเกิด วันที่ 5 ก็บุญบ้านพี่น้อง แต่บ่ฮู้ว่าสิจัดงานวันเกิดมื้ออื่น หรือว่าสิรอไปจัดวันเดียวกันกับบุญบ้านพี่น้อง รอเบิ่งเนาะ แล้วแต่เมีย สิรอว่าเมียสิให้หยังข่อยพี่น้อง ว่าเมียสิให้หยังผัวพี่น้อง โอ้ย ตื่นเต้นอยู่ได๋ ตื่นเต้นอยู่พี่น้อง มาลุ้นกัน มาลุ้นกันพี่น้อง มาลุ้นกัน ปีนี้เมียสิให้หยังพี่น้อง แต่ว่าวันเกิดเมีย ผัวก็ซื้อเค้กให้อยู่ได๋ ผัวซื้อเค้กเซอร์ไพรส์ให้เมียอยู่ แล้วก็แนบเงินลงไปให้อยู่ 1,000 พุ้น มารอเบิ่งฟังเมียพี่น้องว่าเมียสิให้หยังเนาะพี่น้องเนาะ มารอลุ้นกันกับข่อยเด้อพี่น้อง ตื่นเต้นท่าแล้ว ตื่นเต้นไว้แล้ว ตื่นเต้นท่าแล้วพี่น้องเอ้ย อุ้ย น้าสาวข้อยก็สิเคียดข้อยบ่จักพี่น้อง มื้อนี้สิเคียดข้อยอีกบ่จัก เพราะว่านัดกันไว้เด้ สิไปหาหน่อไม้ หานู่นนี่นั่น นัดกับน้าสาวข้อยไว้อยู่ ม่วนม่วนพี่น้องเอ้ย ไปหาเห็ด ข้อยโลดอยากหาต่อ ตอนถ้าบ่รีบว่าเมียสิกลับมานี่พี่น้อง ว่าสิพากันไปเอาลำอีหลงอีหลอกนำ อีกอย่างมื้อนี้แม่เสี่ยวพรลาเพิ่นกะบ่มาบ่เต็มที่พี่น้อง เพิ่นเมื่อย กระเพาะเพิ่นขึ้นพี่น้อง เฮาก็เลยต้องรีบกลับมา แล้วกะฟ้าวให้เพิ่นพักผ่อนพี่น้อง ฟ้าวให้เพิ่นพักผ่อนเนาะ เพิ่นก็รู้สึกเพลียๆ เมื่อยๆ พี่น้อง แม่เสี่ยวพรลามื้อนี้ เฮาก็เลยเกรงใจหลายอย่างอยู่พี่น้อง เพราะเฮาก็ไปแต่เช้าเนาะ ให้เพิ่นพาไปแต่เช้าพี่น้อง เฮาก็เลยต้องรีบกลับมา แต่ก็เว้ากับเพิ่นไว้ว่า เดี๋ยวสิไปใหม่พี่น้อง เพิ่นก็บอกว่าอยากให้มาบ่อยๆ เพิ่นว่า อยากให้ซุมเฮาไปบ่อยๆ อยู่พี่น้อง เดี๋ยวฟังเบิ่งพี่น้องว่าเฮาสิไปอีกมื้อใด แต่ว่ามื้อแลงข้อยสิชวนนางพี่น้อง ว่ามื้ออื่น ถ้านางอยากไปวะ เพราะว่า มาแล้ว มาแล้วพี่น้อง แม่โคราชมาแล้ว มาแล้ว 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 โพน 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 เพิ่นสิดีใจบ่พี่น้อง เพิ่นสิดีใจบ่ เพิ่นเห็นหน้าแม่เพิ่น ฮ่าฮ่าฮ่า อยากหัวเด้ บอกเลขเฮาก็บ่เบิด โอ้ ไปเป็นอาจารย์เลข เป็นตาหน่ายเด้ บอก ถืกเลขพี่น้อง บอกป้าตูนอยู่ เลขมานำทาง ป้าตูนแล้วถืกนำอยู่ เอา ไปวัด ซุมเพิ่นพากันถืกเลข ถืกเลขสามมื้อซ้อนพี่น้อง เพิ่นมาหันดิพี่น้อง เพิ่นไปวัดไป เพิ่นถืกเลข เพิ่นถืกเลขสามงวดซ้อน บ่าวน้ำก็ถืกกิน บ่าวน้ำเพิ่นว่า สลอง สลอง เพิ่นว่า สิมาสลองถืกเลข ยายนี่ถืกเลข เพิ่นว่ามาสลอง มื้อนี้แม่ มันได้ยังมาฝาก สองงวดได้เนาะ มื้อตาเจ้าหน้าที่ขึ้นมาบอกว่างูเนาะ ร้อยออกมาในตัวนา ปลาขี้ก็ถืกอยู่ แต่ว่ามื้อนี้เว้ากันไว้ว่าสิซื้อเลขงูกับบ่าวน้ำ เพราะว่าไปป่างูมันตัดหน้า แค่เมตตาว่าเอามาแต่หน้าร้านทำ พอดีมื้อตาขึ้นมา โอ้ จะออกเลขลาวมันจะขึ้นเลขเดียว ฮ้อนๆ มาแม่ยายขี้พี่น้องเอ้ย ซื้อเนี่ย โอ้ย เมื่อย ข้าวห่อคักจังบุญ มันออกแต่ขอบๆ บัดกลางเพิ่นบ่ออก กำลังแตก ของเอื้อยพรก็ยังบ่ทันละออกเด้ ขนาดหว่านก่อนเฮานะ ยังบ่ทันละออกคือกัน ของเฮาน่ะเพิ่นออกขอบๆ ขอบๆ มัน คละ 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 โอ้ย เนาะ ไม่น่าจะเป็นทางเลขหนู ยังแต่ว่า เฮาก็เสียดายอะลิ โอ้ย เลขหนูน่ะ เว้ากันกับบ่าวน้ำ คันบ่พากันเอา ฝันว่าอิหยัง สิไปเป็นอิหยัง มีผู้หญิงคนหนึ่งน่ะว่า ซะเอามาให้เบิดเลย หมอนน่ะ ดึงใส่ออกมาให้เบิด ข้อยน่ะว่าเลขหนูแท้ๆ ตื่นมา 3 โมง เข้าห้องน้ำ เพิ่นฝันว่าสิไปเป็นอิหยัง ผู้คุม ฝันแบบนี้ ผู้คุมคนใส่ ฝันน่ะว่าสิ ประเทศ ข้อยก็ไปแปล เตรียมเด้อ ไปหาเบิ่งอายุเพิ่น เจ้าน่ะสิได้ไปทำงานบ่อน เพิ่นเกิดวันที่ 2 2 เจ้าน่ะสิได้ไป เฮาก็ ทำงานของประเทศ และ เฮาก็ว่าฝัน เลขมงคลน่ะมันมี 02 02 แล้วก็ 70 70 นั่นเฮาน่ะฝันเห็นรถเจ้าของ มื้อคืนนี่มาโคราผัดเห่า บ่มีหยังก็เห่าเด้ มาโคราก็ยืนเห่า เฮาก็ย่างมาเบิ่ง เอ้า มันเห่าอีหยังมื้อคืนนี่ ก็ออกมาเบิ่ง ผัดบ่ได้ซื้อเลขรถเจ้าของน่ะ นั่นเด้ ไปกราบอาจารย์ใหญ่ผู้มาแต่พิจิตรนะ อาจารย์สายฝนพี่น้อง เพิ่นเคาะหัวให้เจนี่ เจนี่ 5,000 นี่ โอ้ย พี่น้อง โอ้ย ข้อยคิดฮอด ไปฮอดไก่ข้อย ไปเบิ่ง ไปเบิ่งมันอีนั่นอยู่ในนี่ก่อน อ่านแล้วพี่น้อง ไก่ก็เก็บมา มันอยู่ในข้างห้องน้ำ ฝนมันตกมื้อนั้นเด้ มันท่วมน้ำแปดๆ ก็เลยเก็บมาไว้ ตื่มแล้วมื้อเช้านี่แล้วก็ไป โอ้ย ได้ใส่แล้วมันออกเลย นั่นเด้ มันอีนั่นนะ มันจ่อนี่บอกนะตาย โอ้ย นั่นตายเด้น่ะ ฮ้องเจี๊ยบๆ อยู่ใด ตอนเฮามาเปิดเบิ่งก่อนสิไปมื้อเช้านี่นะ เอ้า ผัดคือว่าตาย คันซั่นก็แก่มัน คันซั่นก็แก่มันออกแล้วเด้มื้อเช้านี่ มันกำลังบ่ เอ้า มันคือตาย แกะเบิ่งมึงล่ะ ตัวนี้นะ จ้า มันเป็นหยัง มื้อเช้านี่เฮาเบิ่งอะ เฮาก็ไปนะ มันเจ็บ เจ็บ เจ็บฮ้องอยู่ใด เฮาก็คิดว่า เอ้า ก็ปล่อยแล้วเฮาก็ไปมื้อเช้านี่ กำลังบ่ บัดอยู่ในหั่นผัดไปไข่ซ้อนกันนะสนั่นอยู่ แล้วก็มาไข่อยู่ในหลุม อยู่ในข้างห้องน้ำนั่นหน่วยหนึ่ง นี่ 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 ฝนแม่นไข่เป็ดอยู่ ก็เลยเก็บมานะ มันเปียก เป็ดกาบส้มมันน่ะ มันโอ้ย ส้มปูน อันนี้ก็อยู่นำกันกับไข่เป็ดได้นี่ นี่ นี่ สองหน่วยไข่ มันคือตาย มันฮ้อนโพดบ่ มันสิออกอยู่บ่ เฮาพรมน้ำอยู่เด้ เฮากลับเฮาพรมน้ำ มื้อเช้านี่ฮ้องเจ็บ ฮ้องนั่นอยู่ได้ เสียงมันฮ้องอยู่ บ่หลายหน่วยเนาะ ไปเบิ่งอยู่พุ้น โอ้ย ออกแต่เช้ายังไข่ ความอันนี้ ครับ ไปเบิ่ง ไปนะพี่น้อง นี่ นี่ ตลกอีหลี ฝันเห็นบ่ เย็นเด้พี่น้อง ค่ำมาเย็นเย็น บ่ได้มีโตไก่ตายนะวะ บ่มี มีแต่อยู่ในคอกเป็ด ตายจักโตแล้ววะ สองโตแล้วมั้ง ตีสองโต ฮอดเฮือนฮอดซานแล้ว แล้วกะมาเบิ่งเป็ดเบิ่งไก่นางพี่น้อง นางคิดฮอดเป็ดฮอดไก่นาง มาสำรวจ โอ้ย มันเน่า ช่วงเช้าแล้วพี่น้อง มื้อนี้บ่ได้ไปแล้วพี่น้อง กลับมาแล้วครบแล้ว ไปปฏิบัติธรรมครบ 14 วันแล้วพี่น้อง โอกาสก็ไปคือเก่า อำมาลาอาจสิไปตอนใดอีกซะ จักแล้ว เน่า คิดฮอดเป็ด คิดฮอดไก่ มันจักโตจักหน่อย มันบ่ได้ตายบ่ บ่มีตัวตายจักตัวใด แม่มันออก แต่ว่ามันมีเป็ดตัวหนึ่ง ตัวใดวะ มักแหบไก่นั่น แหบอีหลีอะหรอ แหบไก่น้อยนั่น แม่มันตายตรงนั้นน่ะเดี๋ยว แหบแหละ โอ้ ตัวนี้นะมันตาย เป็ดแหบ เอาเข้าไปแล้วผัดออกมา เอาเข้าไปอยู่ในคอกนะ ออกมาให้เป็ดแหบ นี่พี่น้อง มันมักแหบไก่น้อยนั่น แหบอีหลีอะหรอ แหบไก่น้อยแล่น มื้อวานนี่ก็แหบไก่น้อยแล่น อุ้ย ฟักแล้ว สอง นี่พี่น้อง อันนี้ก็สองแม่ ฟักละพี่น้อง สองแม่นะ เฮ้ย ไข่ สองแม่ มาไข่นำกัน เอา เอา อีหยังนี่ ไข่ไก่ เอาฮั่งมาใส่แม่ เอาฮั่งมาใส่ โอ้ย คุณเอาฮั่งอยู่เทิงมาใส่ มาไข่อยู่นี่พี่น้อง ไข่สะสาย แสดงว่าที่ข่อยเก็บไปสองหน่วยน่ะก็น่าสิแม่นี่ ใส่ใส่ เบิ่งแหน่ อันที่ฟักอันเก่าน่ะยังบ่ออกพี่น้อง มาไข่เพิ่ม พอดีแล้วมันออกแล้วก็ มาไข่เพิ่มใส่ใหม่อีกแม่หนึ่งพี่น้อง ซ้อนกัน ปี๊ด นับเบิ่งเบิ่งจักหน่วยนะ สอง สี่ หก แปด เอา สุดท้าย สอง ห้า 10 15 9 20 2 4 26 28 29 หน่วยเหรอ ยังไข่อยู่ได้นะ ไข่ ป๊า มันสิบ่ 50 หน่วยพุ่นบ่ ไข่เป็ด ปี๊ด หูเป็ดมันลายแม่ พี่น้อง ไข่ซ้อนกันสนั่นหวั่นไหวอยู่ อันนี้ก็ไก่ อยู่ในหั่นก็ 20 ปลายแล้วบ่ในกระต่านะก็ พอดีสาขาฟักพร้อมกัน สาธุเด้อ ถ้าแม่นว่าออกเนาะ ทุกหน่วย ไข่ ป๊าด ส่ำสิเลี้ยงพี่น้องเอ้ย เลี้ยงเป็ดเลี้ยงไก่ละพี่น้อง บ่ต้องเลี้ยงหมูเลี้ยงหมาดอก ไข่เข้า เลี้ยงเป็ดนี่ก็ส่ำสิได้ขายแล้ว ถ้าเลี้ยงได้ใหญ่เบิดพี่น้อง มันหักเป็ด มันมีแต่เป็ดกาบ เป็ดกาบผสมพี่น้อง มันก็เลยบ่อยากสมบูรณ์ปานใด ไข่เป็ดไข่ไก่ เป็ดกาบสมแล้วบ่เฮ็ดละให้ บ่เฮ็ดละ นี่แหละ เฮาเก็บไปจากนี่แหละ เฮาเก็บไปจากนี่แหละ ไข่นะ เป็ดตัวนี้สมแล้วให้ บัดเป็ดกาบสมผัดบ่ให้ บัดเป็ดกาสมผัดว่าให้ บ่ให้สม เราจะใส่ทั้งนี่นะ มันอันนั้น มันหัว เอาแม่นบ่ เฮาก็ว่าน้ำมันไหลมาแต่ไส เป็ดแทะ เพราะว่าทางอันนี้มันหัวเอาเงินเด้ เป็ดแมงวันให้เป็ดกิน ไปเปิดอีก จักโตไก่นะ ไปเปิดปองต้นนั้นที่ออกน้ำมันเลย ไก่นำบ่เหลือมันตาย เหลือส่ำนั้นแหละ แต่ว่าเป็ดน่ะใหญ่ไวอีหลี ใหญ่ไวได้เป็ดน่ะ กินเก่งได้ พักหลังๆนี่ให้เบิด เบิดเลยอาหารนะ ยัง พูด พูด ใหญ่ไวอยู่ไดพี่น้อง มันกินเก่งๆ ช่วงนี้กินเก่ง เบิ่งแหน่ ให้เท่าใดก็เบิด ให้เท่าใดก็เบิดหัวอาหารน่ะ มื้อเช้าก็ให้บักหลายใดก่อนไปน่ะ ก็เบิด โอ้ย มีแต่เป็ดแม่ เป็ดแม่ก็ขายง่ายเลย ขายง่ายแท้ เป็ดน่ะหลายรุ่น ไก่สิได้กินเลือดแปลงละพี่น้อง สามรุ่น สามรุ่นได้ไก่ แต่ว่าใหญ่บ่เท่ากันได้พี่น้อง เพราะว่าเป็ดมันเอาเข้าสองสามรุ่น เอาเข้ามาใส่ มันก็เลยบ่ใหญ่บ่เท่ากันนะ ตัวที่น้อยๆน่ะรุ่นที่สามพี่น้อง โอ้ ยัง 10 ปลายอยู่ไก่นะ ซุมนี้ก็บ่มีตัวตาย แต่ว่า ตายจักโตเลย เฮาหาเบิ่งก็มีตัวตาย แต่ก็ใหญ่ไวได๋ สัตว์วูๆ ขึ้น จักไปไส ค่ำๆ พุ้นแหละ ค่ำๆ พุ้นสิมา พากันไปกินอยู่พุ้น ใหญ่ไวๆ ตัวนี้เฮา บ่ บ่ได้ใส่ มันก็บ่ได้เป็นหยังเด้ หน่วยนี้มันเน่าพี่น้อง เอาไปไว้ต้มกิน ป๊าดพี่น้อง นี่ข้อยสั่งยาอันนี้แล้วมาใส่ให้มันกินแล้วเซาตาย มีพี่น้องที่ก่อนหน้านี้คอมเมนต์เข้ามาบอกว่า ขอซื้อเฟซเจ๊สีหน่อย เพราะว่าจะสั่งยาให้ยามิด ให้เป็ดให้ไก่ เฟซอยู่หน้าช่องเด้อพี่น้อง ถ้าสิทักมาหานางก็ได้ เฟซบุ๊ก หน้าช่อง เฟซบุ๊กกับไลน์เนาะ อยู่ในหน้าช่อง บอกพี่นายอยู่นะ แต่บ่ฮู้ว่าพี่นายน่ะเพิ่นสิแปลเลขประเทศแนวใดพี่น้องเอ้ย พี่นายถูกหรือเปล่าพี่นาย ก็เลยบอกว่า มีไผถูกแน่ มีไผรวยแน่มื้อนี้ ข้อยน่ะเข้าไปเบิ่งอายุวันเดือนปีเกิดเพิ่น พี่นายถืกบ่จักดิ คุณพี่นายให้เงินมาแทนซื้อตำอ่ะใช่ไหม เลี้ยงน้าสาวบ่ พรุ่งนี้ก็ได้ เพราะเห็ดน่ะมันกำลังออกเฮ้ย แตกแบบ แตกหน่อยเต็มทีบเลยเฮ้ย เฮาเว้ากันไว้ว่าถ้าบ่มื้ออื่นก็มื้อฮือ มื้ออื่นแฮงสิออก แฮงสิแบบแตกแบบอีนี่คัก ไปสำรวจเบิ่งเขา ออกหรือยัง ว่ามันออกหรือยัง มันบ่ออกเลยค่ะ ออกอยู่นะ สิได้กินอยู่บ่ สิบ่ได้หว่านใหม่บ่ จักว่าเขารีบหลายบ่จักเฮ้ย จักมื้อแล้วนี่ บัดของอ้ายลำไยนั่น ลาวอีนั่นเด้ ลาวซาวเอาเขารีบมันออกเด้ มันก็เลยออก ออกงามอยู่ได้ของลาวน่ะ มันบ่ออก มันมาออกกำลังนี่เหรอ มันออกแต่หม่องน้ำท่วม มื้อฝนแฮงๆ หั่นเด้ล่ะ น้ำมันท่วมนี่ เอ้ย น้ำมันขัง ตั้งว่าบ่แตกบ่หยังเลยเด้ ถ้าแม่นว่ามันบ่ออกพี่น้อง สิมีเขา สิมีพันธุ์เขามาหว่านบ่ล่ะบัดนี้ ของบ่าวเอื้อเพิ่นก็ไปขวดเบิ่งได้ เพิ่นว่ามันมีอยู่มีดเขาน่ะ ยังแข็งๆ อยู่เพิ่นว่า มันจะตกพอดีกระเทิง ฟังเบิ่งอีกก่อน คันฝนตกมาซ้ำอีก แตก ข้อยย้านแต่มันนี่แต่ละลมน่ะหลายน่ะ เฮ้ย ว่าสิออกไปง่าย ขนาดของเอื้อยบัวน่ะ มื้อฝนแฮงๆ นั่นเขาลาวก็ยังแห้ง ไปก่อนน่ะก็มาย่ำมาแย่มเด้ มันบ่มีฝน ฝนมันมาบ่อีนั่น มันมีแต่ลมมื้อนั้นน่ะ ฝนมันบ่แฮงส่ำ ฝนมันบ่แฮงส่ำลม ทำไมเหรอ นอน มันก็ควรออกแล้วมันส่งกัน โกละ อ่ะ มึงก็ขวด เห็นแม่มึงขวด มึงก็ขวด มันเป็นบ้า โอ้ย ตายแล้วเฮ้ย ถ้ามันออกบ่นี่นะ เฮ็ดจั่งใด สิบ่ได้หาพันธุ์เขามาหว่านใหม่บ่ ฮะ ฟังเบิ่งอีกก่อน ฟังเบิ่งฝนอีก พันหน่อย พันออก พันช่วงนี้ ของหม่องที่เฮาไปหาเห็ดมื้อนี้กะ ลาวกะจนเอาข้าวปลูกมาแช่ใหม่เฮ้ย มันบ่ออกแล้วว่ามันเป็นหยังปีนี้ ปกติมันก็น่าสิแตกแน่เลยแหละ ตกก็บ่ตกมาซ้ำให้ฝนกะพี่น้องเอ้ย ฮ้อนยามได้ฮ้อนได้ ไปๆ ฮ้อนๆ เมือ เมือ โคล่ากะแล่นนำอยู่ ตามก้นอยู่ตอดตอดกับโคล่า ฮะ ตามก้นเลยอยู่ พู้น ผู้เดียว ผู้ ผู้เดียว ผู้เดียว เพิ่นดีใจว่าแม่เพิ่นมาละ บ่ได้อาบน้ำในโคละหลาย หึงเลยได้บ่ได้อาบน้ำ มา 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 พี่น้อง มาเกือเป็ดเกือไก่กัน วันนี้รอให้นางมาเกือเอง นางมาพอดี 5 โมงพอดีเลยพี่น้อง ทางลงมาทางนี้คืออยากตาย ยากแฮงทางบ้านใหม่นั่น ตอนแรกเขาคิดว่าชิสิลงมาทางบ้านแม่เสี่ยวมาละ อีด เอิ้นมันมาแน่ กุ๊ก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  โอ้ยอะ เพลีย เพลีย จะนอนมันก็มาเอง ไปเกือไก่ ซุมอยู่ในคอกต่อ ผุ่นมาได้พี่น้อง เพิ่นฮู้ได้ ประมาณ 5 โมงนี่คือมาโลดพี่น้อง มารอ เออ แล่นขึ้นเอง ไก่ผู้ตัวนี้ก็ขึ้นไปนอนนำไก่น้อยได้ เออ นี่ไก่ผู้ตัวนี้เฮาว่าสิจับเพิ่นอยู่ จักตัวใด โซ่สองตัวน่ะบ่จื่อ กุ๊ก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  โคล่าหนี โคล่ามันย้าน หนี โคล่า มาพี่ ห่วย จักโตนออกแล้วบ่จักทางเขานี่กะ หลบ หลบ มันแล่นออกเอง เอ้ย มันให้มันแล่นขึ้นมาแล้วนะ โคล่า หลบ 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 โคล่า มาถ้าแม่สู กุ๊ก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  กุ๊ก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  กุ๊ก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  ไก่แม่ ไก่แม่เตี้ยตัวนี้กะพาลูกขึ้นไปกินอยู่นี่ กุ๊ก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  ขึ้นแม่ ขึ้นแม่ มึงสิย้านกูเฮ็ดหยังบอก ขึ้น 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 ไป พี่น้อง อำลาพาจากพี่น้อง ฮอดเฮือนฮอดซานแล้วพี่น้อง ช่วงเช้าแล้วล่ะบัดนี้ ถ้าอยากไปใหม่ก็คือไปใหม่ ส่ำนั้นแหละเนาะพี่น้อง ไปพี่น้อง ขอบบุญขอบคุณเด้อพี่น้องที่เข้ามารับชมพี่น้อง ขอบคุณทุกกำลังใจเนาะ ทุกการติดตามพี่น้อง นี่สิไปหาเห็ดหานู่นหานี่ให้ซุมเจ้าเบิ่งอีกเนาะ หลายๆคนก็มักพี่น้อง มักให้เข้าป่า มักให้เปลี่ยนสถานที่นู่นนี่นั่นเนาะพี่น้องเนาะ รอดูรอชมเด้อพี่น้องเด้อ เห็ดก็กำลังออกพี่น้องช่วงนี้ เห็ดเผาะนั่นกำลังออกพี่น้อง แตกเขิบแบบมันยังน้อยหลายหลายอยู่ อีนั่นอยู่พื้นดินนะ ที่เฮาเคลียร์นะพี่น้อง ไปพี่น้องไป ตามคลิปหน้าเด้อพี่น้องเด้อ ไปแล้วพี่น้อง สวัสดีครับผม ใส่เข่าในงาน